আল্লাহ, আমারে তৌফিক দেও রে বা মাবুদ, আমার ভাব ভঙ্গি বড় বাদ। 1 মিনিটো পাঁচবার যদি খানি আয়, তে ওয়াজ আমি কিতা করতাম? ইটা আপনারা আসিবার লাগি কইয়ার না, দোয়া করবার লাগি, মনে মনে আমিন কইতা। আল্লাহ, আমারে তৌফিক দেও। আমার মাইয়ে আমারে আতাইয়া দিছইন, কইছইন, "বাবা, যাও, তো আইছি আমি, আইবার জুকা নাই।" আমার হৃদয়ে কান্দের, অত মানুষ ইনু নবীজির হাদিস, 40 জন মানুষ যেনু অইন ইনু একজন অলি থাকইন। আর এই অলির খাতিরে আল্লায় এই 40 জনর দোয়ারে কবুল করইন। ইনু তো কত বেশ মানুষ আছইন, কত অলি অকল আছইন। স্টেজর এবং স্টেজর সামনে, ডাইনে বামে যা মানুষ আছইন, সারা অলি অকল আমি মনো করি। আল্লার গেছে দোয়া করউক্কা, চটিয়ান এ থাকি বেশি বেমার লইয়া আইছি, কিন্তু একবারও খানি আইছে না। জানিয়ার না ইনু কে কে কুনু বদদোয়া করলা নি আমারে। এরলাগি তো লাস্টে আর একেবারে down, sit down, সব থাকি বড় কথা পাও ধরিলাইছি। একটা মোবাইলও কেউ ধরবা না, যাতে আমি ইখান কই না, হিনু মোবাইল কেনে। আর যদি কেউ কুনটা তুলিলাইছইন আগে নিছইন নি 10-5 মিনিটর, তে অন্তত 4-5 দিন আপনারা ছাড়বা না আর কি। অউখান অত বড় মজবুর আমি। আমি মিছা মাতি না। আমি ভারতর ওয়াজ কুন হেকমতে সাইলেন্ট করিয়া, সাইড করিয়া আইছি ইনু, আল্লাহ তাআলা জানইন। নবীজিয়ে কইছলা, "ও বা আমার সাহাবী, এবলা উতাল দিলাইলা কেনে।" ইটা ওয়াজ চলের কিন্তু। দুরূদ শরীফ থইয়া আমি মাতো লাগি গেছলাম, ওয়াজ চলের। "ও আমার সাহাবী," এক সাহাবীরে, "ইনু উতাল দেও কেনে, থুড়া বাদে আও না, তুমি তো আমার ফ্যামিলি মেম্বার মানুষ।" আমরার ভাষায় এক মাত থাকে না নি? "তুমি তো বা আমার ঘরর মানুষ বা বন্ধু মানুষ, থুড়া বাদে আও না," অলা এক মাত থাকে না নি? এবলা আইয়া বিদেশি মানষে ভরি গেছইন, কিতা মাতিয়ার বুঝিও। এরারে যে সময় বুঝাইয়া পারছি না, তখন আর কইছি, "আল্লার হাওলা, খাংলা খাইতার বাইন কুচু হাম বাংলা মে যা রাহা হ্যায়।" মনে মনে, বুঝছইন নি? কারণ মানুষ মাত যেরায় বুঝইন না। ইরি ইরি বিন্যাস, তিরি তিরি গাছ, বাড়ি বিন্যাস 24 হাতত থইয়া আইছি আল্লার হাওলা। আপনারা যদি কুনটা নিছইন গি বা কলে করে নিষেধ করার বাদে নিতরা, ইটা কুনু পাপ কররা না। আলহামদুলিল্লাহ, বেজান নিবা। অন্তত پنہاں دل بے تاب میں ارمان بہت ہے، گر اپنا سلامت رہے مہمان بہت ہے۔ আমরার ভাষায় কইন, বিকর কাম নাই, কুত্তা সমাল। কইন না নি? তে ভাই অকল, আইগু আরো কুনাকুনি মাত মাতিয়ার আমি। আপনারা যদি নিছইন কি দয়া করি, ই 4-5 দিন ছাড়িও না, মুল্লার ফিট বাঁচাও। বর্ডারর যে হালত ইপারে হিপারে, আর ফারনির বাদে খেসিন জবর খেসিন থাকি আমারে বাঁচাও, যদি মায়া থাকে, দয়া করি আপনারা।